붉은 열매가 익으면서 갈라지면 검은 갈색의 씨앗이 나오는데요. 이 씨앗을 이용해 기름을 짜서 옛날 여인들은 머리에 바르는 기름과 두피 치료에 써왔고 어두운 밤에는 등잔불에도 사용하였다고 하네요. 아주 맑고 노란색 빛깔의 동백기름에는 올리브유에 포함되어 있는 지방산의 주성분인 올레인산이 풍부하게 함유되어 있어 피부 보습과 수분 유지에 아주 좋습니다. 그리고 동백 씨앗에는 비타민 E와 불포화 지방산 함량이 높아 참기름 대신 동백기름을 사용하면 천식, 기침 등 기관지 질환에 효과적이라고 연구 발표도 나왔습니다. 도움이 되셨다면 좋아요와 아래 구독 버튼을 꾹 눌러주세요. 시청해주셔서 감사합니다.